तुझ्या नावाचं हाय जन्मात मेरा संग तुझा येणार हैरी बसाई तेरा नवरी. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది, ఇన్స్టాలో ఉంటుంది. సో 2 చోట్ల ఫుల్ సాంగ్తో వీడియో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఫుల్ సాంగ్తో చూస్తేనే ఎక్సలెంట్ వీడియో అనిపిస్తుంది. తప్పకుండా ఫుల్ సాంగ్తో చూడండి ఫ్రెండ్స్. సో కాపీరైట్ ప్రాబ్లం వల్ల కొంచెం వినిపించి మొత్తం మ్యూట్లో పెడుతున్నా. సో ఫుల్ సాంగ్తో చూస్తే వీడియో సూపర్ అంటే సూపర్గా అనిపిస్తుంది. సో ఒకసారి ఫుల్ సాంగ్తో చూడండి. అండ్ వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. వీలైతే ఒకరికి షేర్ చేయండి. సో మన సెకండ్ ఛానల్లో వీడియో లింక్స్ ఎలా క్రియేట్ చేయాలి, ఎలా పెట్టాలి అని ఒక వీడియో చేసిన, ఆల్రెడీ పోస్ట్ చేసిన నిన్ననే, అది చూసుకోండి ఫ్రెండ్స్. సూపర్ ఉంది వీడియో. అందరికీ ఎలా తెలియని వాళ్ళకు తెలుస్తుంది. సో చాలామంది అడుగుతున్నారు, అందుకోసం ఆ వీడియో చేసిన. ఒకసారి చూడండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 6 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే 1 బై 1 చివరి వరకు మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్, ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్, ఫోర్త్, మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో. సో 3 ఫొటోస్ 1 బై 1 3 ఫొటోస్ యాడ్ చేసుకోండి. 3 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు 3 ఫొటోస్ యాడ్ చేసుకున్నాంగా, దాని తర్వాత వచ్చే ఇంకో ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో డబల్ బీట్ మార్క్ ఉంటుంది చూసుకోండి. 6 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని మాత్రమే యాడ్ చేసుకోండి. సో ఈ ఫోటో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు ఈ 3వ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి చివరి వరకు. సో ఇక్కడ 7 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత వచ్చే ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ని పేస్ట్ చేసుకోవాలి. సో చివరి వరకు కంటిన్యూగా ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే 1 బై 1 చివరి వరకు యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కొంచెం లాగా ఉంటుంది కదా, దాన్ని వదిలేసేయండి. ఈ ఫోటో వదిలేసి మళ్ళీ ఇక్కడ 2 ఫొటోస్ పేస్ట్, చిన్న సైజ్ 2 ఫొటోస్ని పేస్ట్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో చివరి వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్ 26 సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 8 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు కంటిన్యూ ప్రాసెస్ ఇదే ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని
లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో చివరి వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో కంటిన్యూ ప్రాసెస్ ఉంటుంది. 1 బై 1 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. లాస్ట్ 25 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.